Jai Vasavi, Bangalore to Ramyasridhar. Sound of healing 19. Hand and shoulder, கை மற்றும் தோல் வலி. பழங்கியல் பெயின், கை விரல் வலி. பர்னிங் இன் பிளாம், கை எரிச்சல். நம்ப்னஸ் ஆஃப் ஹேண்ட், மரத்து போதல். பெயின் இன் ஜாயின்ட்ஸ் ஆஃப் ஹேண்ட்ஸ், கை மூட்டுகளின் வலி. எல்போ பெயின், முழங்கை வலி. ஷோல்டர் பெயின், தோள்பட்டை வலி. விஸ்ட் பெயின், மணிக்கட்டு வலி. ஃபர்சன் ஷோல்டர், தோள்பட்டை இறுக்கம். சவுண்ட் ஹரி ஓம், HARIOM, హరి ఓం. అట్లా కంటిన్యూస్గానే చెప్పేవాళ్ళం. 9 to 108 టైమ్స్ చెప్పవాలా. మార్నింగ్ అండ్ ఈవినింగ్ చెప్పవాలా. నైట్ వచ్చి నిద్రపోయేప్పుడు చెప్తే వింటే మంచి రిజల్ట్ చిక్కుతుంది. ఎట్లా చెప్పవాలంటే చెప్తాం. హరి ఓం అట్లా కంటిన్యూస్గానే వచ్చేవాళ్ళం. మనకు వైబ్రేషన్ వచ్చి బ్యాక్ సైడ్ నుంచి మనకు చిక్కుతుంది. హరి ఓం అట్లా ఓంని ఫినిష్ చేస్తుంటే వెనుపక్కల గొంతుకాలంతా రిలీఫ్ అయ్యేట్లా మనకే తెలుస్తుంది. బ్యాక్ సైడ్లో వైబ్రేషన్ నస్స చిక్కుతుంది. హరి ఓం. 1 second గ్యాప్. హరి ఓం ఇట్లా చెప్పవాలా. ధన్యవాదములు.